진짜 너 없겠는데? 아직 한 발 남았다 저 병신이 아까보다 나 찍으면서 지금 내가 막상 올라와서 카메라를 켜니까 딴 거 찍는 척하는 저 개새끼 왜 날 찍는 거야 병신이? 병신같은 새끼 블랙하고 드라마 형님 좀 잡았어요? 블박차 교체 이따가 다 와 adapta 아 으 으 아 으 으 으 으 드라마 언니 세차 있어? 세차 없어요? 드라마입니다 드라마입니다 드라마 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 안녕히 계세요 여러분 전 이 세상의 모든 굴레와 손박을 벗어던지고 제 행복을 찾아 떠납니다 여러분도 행복하세요